আপনে সিধা সিধা কুন্তা নাই, খবর নাই, বুঝলাম না। আইউক্কা, আইউক্কা, offer, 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 offer. Offer supermarket, offer, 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 offer. সিধা নাই নি বা, offer. Offer supermarket, offer, offer, offer. আইউক্কা, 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 আইউক্কা। উঠুক্কা, উঠুক্কা। তিনজন, তিনজনের সাইজ মুড়ি দেখবা। আমরা তো তিনজন করিয়া। তো পাঁচজন হইলে হবে এটা। Offer, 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 offer. Offer supermarket, offer, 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 offer. এটা নিয়ে আপনারা এই কয় কবে যা? উঠো, উঠো, উঠো। ওই আমি এখন ইতা কাম কাজ বাদ দিলাই দেবা, বুঝছো নি? মিটিং মিছিলে লাগি আমারে অকলে বল দিলা, বুঝছো নি? Offer, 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 উঠো, উঠো, উঠো। ও, ধান অবো তাই, ধান অবো তাই, না, বুঝছো নি কিতা? ওই, ওই। কোন এই নদীরা, এই নদীরা, আমি এই জায়গা মন করতে হবে। আচ্ছা, আমি সীমা গেলি। ওরে, এই মাসে কই গেলা, এই গাড়ি ঢুকাইয়া। টাইম হয়ে যাবে, আমরা বিজি যাইতাম, সকালে। জি, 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 জি। এখন তো মনে হয় পাঁচজন লওয়া হইতো না, পাঁচজনে তিনজনে বাড়া দেওয়া। কি কিতা কও, তিনজনে বাড়াই দিতে? জি, জি। ওই না, না, এটা, এটা তো ভাই, পুলিশে সিগন্যাল দিলে রে ভাই এখন। সামনে দুইজন লইন না? না, না, সামনে নিষেধ আছে, নিষেধ আছে। দুইজনে বাড়াই দিয়ে দিবি। আপনারা দেওয়া লাগবে। সামনে গিয়ে লইলেন যেন। সামনে তো লয় না, সামনে পুলিশ বক্স আছে। না, না, এখন এই দুইজনে বাড়া আমরা কই দেখি। এটা চলের ভাই ওলা, এটা অনেক দূর থেকে। এটা মুরব্বি ঠিক আছে, দিদি ভাই আপনারা? আগে আছে 20 টাকা, এখন 30 টাকা করে, 10 টাকা আমরা নাই। হ্যালো স্যার, আমি গাড়ি একজন হইলে। এই আর কি হইছে, আচ্ছা, ঠিক আছে। ও ভাই, না, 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 না। ওরে ভাই, একটু নিচে যাও রে ভাই, আমার একটু দরকার, আমার অফিসের সময় হয়ে গেছে রে। জি, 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 যাই আর কি, টান দিতে আর কি। ওটাই আর একটু লা, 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 যাই রে ভাই। বুঝছেন, আমি হার্টের রুগী রে ভাই। জি, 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 চাচা, যাই, আস্তে আস্তে যাই আর। এটা এই নিয়ে বুঝলাম না। আপনিও কোন স্পিডে যাওয়ার নাকি? আর এই নয় না আসতে এটা। ও বড় ভাই, আপনি আপনার নিয়ম মতো চালিয়ে যাবেন। পুরা দাঁড়া অতটা করবেন না। ঠান্ডা মাথায় যাবেন। আল্লাহ আল্লাহ। তাই তো গাড়ি খান চালিয়ে যাই। জি, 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 চাচা, চাচা। আপনারা যে অবস্থা লাগাইছইন, আপনে কইন হুশে আইতাম, তাইন কইন আস্তে, ইটা কুন ধরনর ইয়ে লাগে রে? গাড়ি চালাইতে ইচ্ছা নি আমার। আর বিপদ আনবা দেখিয়ার আমারে দিয়া। মুরব্বি কইন আস্তে চালাইতাম। ও ভাই, আপনে তো কুন্তা মাতিরা না। আপনার গাড়ি চালাই যাইবেন হোক, ইটা কুটকুটির মাঝে হোক চাই। তাইন হুশে আইতাম, এইন আস্তে আইতাম, গাড়িটা চালাইতে দিরা না দুইটা মানষে। ভাই, আমার অফিসে লেট হয়ে যাবে, কারণে আপনার এমন ইয়ে রাখি। ভাই, আমি হার্টর রুগী রে ভাই। হার্টর রুগী, আপনে রিজার্ভ করে গেলেন না কেনে আপনে? কাই যাতা রে ভাই? তান দরকার, আপনার হার্টর রুগী, গাড়ি চালাইতে দিরা না আপনারা 10 জন মানষে, ইটা তো ঠিক নায়। আমি তো গাড়ি না চালাইয়া যাই, কেন আমি? আপনি দেখবা, আপনি দেখবা। ও ড্রাইভার সাহেব, জি। পান খাইতাম না, বমির ভাব করে রে ভাই, একটা পান খাইলেই রে ভাই। কি যন্ত্রণা, লোকাল গাড়িত উঠিলে মানুষর কত যন্ত্রণা। ও বাবা, এই মুরব্বি মানুষ, ও একটা পান খাইলে কই ফে ধরছে তা। আচ্ছা ভাই, সামনে পানর দোকান আছে, দেখি যাই। বেটায় কইলে বেটার হার্টও দুর্বল হয়ে গেছে, এবার পান খাইতাম। আমার অফিসের টাইম যায় আর কি ভাই, আমি অফিসেও যাইতাম রে ভাই, একটা জিনিস বুঝো না কেন? আচ্ছা, কই বিয়া মানুষ ও বাবা, এখন কিতা করবা এখন? খাইলাম। সব গাড়িত উঠিলে সবে পান খাইতো, পানি খাইতো, এই খাইতো, এই খাইতো। আচ্ছা, সামনে দোকান আছে, যাই আর, যাই আর। খাইলে কম মুরব্বি মানুষ, কয়দিন আর বাঁচবা? হয়, হয়। বালা জিনিস কোনটা খাইয়া মরতা বা? আচ্ছা, যাও, অন্য পানর দোকান যাও। পান খাও, কি যাও? ভাই, আমার একটা পান দেবো, ভাই। একটা পান দেবো, খুব ভালো লাগবে। বাবা, মুরব্বি খাও। এটা নিয়ে বাবা, দাদা তো ভাই, বাবা দাদা তো, বাবা দাদা। তোমার আরে বাবা, হার্টর সমস্যা হলে বাবা দাদা লাগে খাইতাই নি। বাবা দাদা। বাবা দোকানে বিক্রি করে। চাচা, আমার একটা পান খাও। বাবা ভাই, আমিও খাইলে, মুরব্বি লোকে খাইলাই একটা। লোকাল গাড়ি হিতে এখানে ইয়ে বানাইছেন। কেউ আস্তে চালায়, কেউ রিক্সা চালায়, ও পান খাইতা, কেউ বমির ও ভাই, শুন আছে, শুন আছে, শুন আছে। অল্প মোবাইল লোক। সুন্দর ভাই। সিট নাই নি? ওকে, শিবন আইছে, শিবন আইছে। বাবা, মুরব্বি, বান দাওয়াত গিয়া রই গেল। ও, আইছি রে, আইছি। আও, দে, আও, রুজি আও। উঠো, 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 উঠো। উঠে যাও, উঠে যাও। ও বাবা, বড় ভাই, যাও রে ভাই, যাও, যাও। ওরে ভাই, পেশাবে ধরছে রে ভাই, ওরে পেশাব না করলে রে ভাই, আমার ডায়াবেটিস রে ভাই। ও পান খাইতায়, ও পেশাব করতায়। ইতা কি জাত কারবার বা, ও মুরব্বি? ও বাবা, ইতা কি অবস্থা লাগে? বুঝলাম না, না, এই যে। ও কোনো করলি না পেশাব। বও, বও, আইছি, বেশ বাকি নাই। কথা কিতা আপনারা বুঝরা না নি কিতা কইয়ারা? আমার অফিসর টাইম যার গি। ও পান খাইতা বিচারে, ও পেশাব করতে, কিতা লাগাইলে? আচ্ছা, করতাম কিতা আমি কউক্কা? আমি তো ড্রাইভার অইয়া দেখি আমি মুসিবতো আছি। আপনে যেলা যাত্রী, তাইন অলা যাত্রী। কি অবস্থা লাগাইলে আপনারা গাড়ি? আচ্ছা, আচ্ছা, মুরব্বিটারে একটা সুযোগ দিলে। খালি অফিসে আমার কোন আর অফিস করে? যে বুঝিয়ার, বুঝিয়ার, বুঝিয়ার। কিন্তু পেশাব পড়ি যার রে ভাই, পড়ি যার। বুঝিয়ার। ও মুরব্বি, ও মুরব্বি, ও মুরব্বি, তুরা সুযোগ। দিলাও রে ড্রাইভার সাব, দিলাও, মুরব্বি মানুষ আছে, গাড়ি উড়ি করাই লিবা, দিলাও, দিলাও। ও না করলিম রে ভাই। অনো কালাম গাছ সাইড করি দেও বাবা। দেও। ও ভাই। না, আমি আগে তো কইলাম নি, আচ্ছা, আচ্ছা, আরে বা। দিলাইছি। পেশাব করি যাও। আচ্ছা। আমি এক মুসিবতো পড়ছি রে বাবা, কিতা লাগি সিএনজি ড্রাইভার অইতাম। ও ভাই, ও লামা মুখে যাও, লামা মুখে যাও। টিস্যু দে রে ভাই, টিস্যু দে রে। টিস্যু দেওয়া লাগবে তোমারে। টিস্যু দে রে ভাই। আমার ধরো। দাম শুনে আবার দাও। যাও। ও লামা যাও, যাও। আমার অফিসর টাইম লাগে রে ভাই, বুঝছো? এখন গাড়ি ও ভাই, বাদ দে রে, ও ভাই, ও ভাই। উঠি যাও, উঠি যাও, মুরব্বি বেটা। আমার গাড়ি দিছে বেটা, আজ্ঞা মুতে বড়াই দিব রে বাবা। আমি কই আর আপনার আমার অফিস টাইম যায়। ও যাই, গুড টাইম, এক টাইম যাই, উঠি যাও, উঠি যাও। ও ভাই, এরে বাবা, আমার প্যাসেঞ্জার লামিয়া যাইরা গিয়া। সকালকু পয়লা গু টিপো লাগাইলা, গুছাই তুমি। বিশেষ নাই নিবা। ইয়া, এই তো বড় এক জঞ্জালো বললাম না। আও, তে আও, রুশি আও, রুশি আও। অন্য আমার ভাই গুছা করে গিয়া আসলে। আর বা, আমার প্যাসেঞ্জার যাইরা গিয়া, আইও, আইও। জঞ্জাল তো আল্লাহ দিয়ে। জি স্যার, জি, আইছি স্যার, আর বেশি সময় নাই, 2 মিনিট লাগবো স্যার। আমি তো বেড়াত পড়ি গেছিলাম, গাড়ি এখানো উঠিয়া। ড্রাইভার সাহেব পেশাব করে নিলুয়াইন, পেশাব করে নিলুয়াইন, মুতা নিলুয়াইন, আগা নিলুয়াইন। যাই আর স্যার। ইতা আমার হইছে, ইতা লোকাল টিপ ধরিয়া লইতে হলো অবস্থা। ওই না, আপনারা এটা বেড়াত থাকেন। আর বাদ দেও রে, মুরব্বি মানুষ এখন কিতা করবা আর? বাদ দেও। ইটা লাগাইলে রে বা, আমি ডাক্তার লইতাম, ডাক্তার লইতাম না, গিয়া বুঝি না, আমি আরো রুগী। এখন তুমি চিন্তা করতা, বাবা, তুরা ওরা গ্যাস লইলাই। গ্যাস নাইলে গাড়ি চলবো নি, তেল নাইলে গাড়ি চলবো নি, কেন? তো আমি বুঝলাম না, আমি বুঝলাম না, আপনারা আগে দাম উচিত, হোটেলে যাই, আমি গ্যাস লইতাম না। আপনার সময় লাগে। আপনি গ্যাস লইতে চার পাঁচটা গাড়ি। গ্যাস লইলাই যাইমু গিয়া। স্যার, আচ্ছা স্যার। ভাই, চালিয়ে যাও, গানা গ্যাসে তোরা নিয়ে যা। ড্রাইভার সাহেব এখন গ্যাস লইতা স্যার, গ্যাসের লাইন থেকে 10 নাম্বার হইছে। আচ্ছা স্যার, জি, জি, আপনারা রেডি করে রাখেন। আগো। আরে, আরে, গ্যাসর লাইন। তুই এটা দুটো লইয়া। এক কারবার লাগাইলা রে ভাই, দেও তা। ও মুরব্বি একটা তাইলো আসলাম। এখন গেলে কি বিচারা পেশাব করে। ও তুই মানে দেখো লাইনে পেশাব করলো না বিচারা। ও দেখ কারবারটা দেও তা। আমি কই আপনার এখন বলি, এটা আসবে না আমার। বুড়া লাগে জানে, ও, আমি চিন্তা করতাম। আচ্ছা, উঠো, উঠো, দেখি, গেলা কই দেখি। পেশাব করার আর সময় পাইলা না। তুমি না লিটার লইলা রে বা, লিটারও লইলা। লিটার লইয়া তো এখন অসুর এটা পেশাব করলো না কেনে? গ্যাস লইছি, এখন বেটা গেলে পেশাব হইতে কিসের কারবার? ও, আমি আটো রুগী, আমার ওলা রুগী, আমি আর কিছু বললাম। ও, তুমি গেলায় কই বা? গ্যাস লইলি তো। গ্যাস লইছি, তোমার একবার মধ্যে দিকে না, ও, আমি গাড়ি তুলে পাই না। গাড়ি পাইতে নাই রে বা, গাড়ি পাইতে নাই। কি একটা দরিয়া আমি পেশাব তো করে, করিয়া তো বাস হারাইলায় রে বা তুমি গিয়া। অত সময় তারা কত যায় ঝামেলা করলা, এইন আগিলা মতিলা, এইন উবাই গেলা, এইন উবাই গেলা, কিচ্ছু অইলো না। অখন আমি পেশাব করতাম, আমার এক সাইড আপনারে আমি একটা জিনিস কই, বেচারা একটু লাইনও আছিল, সিরিয়ালও আছিল, কত একটা লম্বা লাইন আছিল, গ্যাস লইছে, তো আপনি পেশাব করাত গেলা না। এটা গ্যাস লো বাদে আপনি পেশাব করাত যাইন, কিন্তু কেউ পাই না আপনারে আমি। আপনারে কইয়ার যে আমরা একটা অফিসো যাই আর আমার একটা ডিউটি আছে, আপনে তো বুঝইন না। বুঝছি রে বাবা, আমি আইছি ভাই সাহেব। আইছি তো, অফিসের 12টা বাজাইছি, চাকরিও থাকে না, ভাড়া করতে দিতে হবে। ভাড়া 30 টাকা। 30 টাকা, 100 টাকা বানতে হইব আপনার কাছে। 100 টাকা বানতে হইব। কিতা হবে? আমিও টিভি একটা ধরিয়া। গাড়ির মাঝে মনে রইব সারা জীবন। গাড়িত উঠিছিলাম রে বাবা। চাকরি করলাম না। জঙ্গলর মাঝে উঠিছিলাম। সব জঙ্গল, গাড়ি আর নৌকার মাঝে। এই চাকরি দৌড় নিয়ে গেলে ধরেন 10টা ইয়ার উপরে মারে। সে বাসা রাইছে রে। সব ঝামেলা গাড়ি আর নৌকার মাঝে। তো ওই বই জানলে। আচ্ছি ভাই, আচ্ছি, আমি তো কত বারো ভাই? 30 টাকা। আরো ভাই, আমি ডায়াবেটিস পেলাম। এর মাঝে 10 টাকা নাই। দেখো, বাবা টাকার জন্য এটা আসবো, ভাই। আরো রে, মারে ভাই, দোয়া ভাই, 500 টাকা মারে ভাই, আমি চা খাইছি, ভাই, ভাই। আরো ভাই, তোমার নেতাকে তো গাড়ি দিয়ে সব হয়ে যায়। লোকাল গাড়ি দিতে গেলে হলো বাসা। বাবা টাকার জন্য এমন এক প্যাসেঞ্জার পাইছিলাম, আমার নির্বিকার। সকালকুর লক্ষণ খারাপ, জানি না কিলা যাইব দিনটা। চা ওটা খাই কি যাইব, চা খাইয়া দেখি কিতা করা যায়। এবারে কইলাম 500 টাকা কম রাখ, হারামজাদা কম রাখলো না, ও দোকানো গিয়া রং চা ওটা খাই গিয়া, যাই আর গিয়া, চা ওটা খাইয়া গিয়া। ভালা করি বাড়ি গিয়া একটা চা ধরবা, মজা করি আমার। আমি আছি করে বলো। ও, বাবিশে দিলা রে, ভাই, লেট হয়ে গেল আমার, যাইতাম আমি আরো। যে আমি আটো দিচ্ছি, এটা আমার। সে দাও, বইবার টাইম নেই আমার। তোমার একটা চা দিও, বাবা। তো কাজও হইল না। স্যার, আমি বকা শুনলাম গাড়ির কারণে। কাজও করতাম না। ফোন কে? দেখে বার করে বানাই। হ্যালো, ও বারে কি অফিস কোনে রে গো? কাজ বাজ করতাম পারছি না আজকে। ঝামেলা হয়ে গেছে, ইয়া কই মনে করে। আচ্ছা, আইয়ার ও আনমু কলকাতা। ফোন দিল কে বা? ফোন টিপে ফোন দিল না। আসসালামু আলাইকুম। জি, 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 লিডার, জি, জি, চিনছি, চিনছি, চিনছি। জি, বাসা যাইতাম নি আপনার? জি, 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 আমি এই যে, জি, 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 এই যে, আসসালামু আলাইকুম। আল্লাহ, আল্লাহ, লাইসেন্সে কি করতাম, আর ইয়ে গিয়ে, যাই।